بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على خاتم الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. ވަރަށް ގިނަ މުސްލިމް އަޚުންނަށް ދުނިޔެމަތީގަ މީހަކު އޭނާޔަކީ ނުވަތަ ތިމަންނަޔަކީ ތިޔަބައިމީހުންނަށް ދުނިޔެވީ ގޮތުން، އިޤްތިޞާދީ ގޮތުން، ތަރައްގީގެ ގޮތުން، އެހެނިހެން ގޮތްތަކުން ހެޔޮ ހޯދާ ދޭނެ މީހެއްކަމުގަ ބުނުމުން އޭގެ އަވާގައި ޖެހިގެން ދޭ. ހަގީގަތަކީ، އެމީހަކީ ދީނާއި ވަރަށް ދުރު، ނުވަތަ ދީނަށް ފުރައްސާރަ ކުރުމާއި، ދީނުގެ އަހުލުވެރިންނަށް މަލާމާތް ރައްދު ކުރުމުގައިވާ ލާދީނީ ސިފަތަކުގެ އަހުލުވެރިން. އެހެނަސް، މި ޒަމާނުގަ މާއްދިއްޔަތު ތަނަވަސްވެފާ ވުމުން، މާއްދިއްޔަތު މީސްތަކުންގެ ތެރޭގަ ޛިކުރުވެފާވާލެއް ގިނަކަމުން، ކޮންމެ މީހަކުވެސް މިނެކިރާ ތިލަފަތެއް ކަމުގަ ވަނީ، ދުނިޔެވީ ގޮތުން އެބައިމީހުންނަށް ކުރިއެރުމާއި، ތަރައްގީއާއި، އަދި އެބައިމީހުންނަށް ހެޔޮ ހޯދާ އެކެއް ކަމުގަ ވާނަމަ، އެމީހެއްގެ އަވާގައި ޖެހިގެން ދޭ. އެކުވެރިއެއް ގޮތުގަ ބަލައިގަނެ، ކައިރި މީހެއްކަމުގަ ދެކެ. އާދެ، ޝަރީޢަތާއި ދީނުގެ މީގެ ހަމަޔަކީ ކޮބާކަން ބަލާލަމާ. ﷲ ޖައްލަ ވަޢަލާ ޤުރުއާނުގަ ބަސްވަޙީ ކުރައްވަނީ، الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. އެކުވެރީން އެދުވަހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާހުށީ ދުޝްމަނުން ކަމުގައޭ، ތަޤްވާވެރިން މެނުވީއޭ. އެކުވެރިން އެދުވަހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާހުށީ ދުޝްމަނުން ކަމުގައޭ، ތަޤްވާވެރިން މެނުވީއޭ. ވުމުން، އެއްކަލަ ދުނިޔެވީ ގޮތުން ތިޔަބައިމީހުންނަށް ތަރައްގީ ހޯދާ ދޭނަން، ތިޔަބައިމީހުންނަށް ދުނިޔެމަތީގަ ދިރިއުޅުމާއި، އާމްދަނީއާއި، އަދި އެހެނިހެން ކަންތައްތައް ފަސޭހަ ކޮށްދޭނަމޭ ބުނެ އަންނަ މީހަކީ ތަޤްވާވެރިއެއް ނޫން. ދީނީ، ޝަރުޢީ، ﷲ ޖައްލަ ވަޢަލާގެ ޙުދޫދުތަކުގަ ޤާއިމްވާ މީހެއް ނޫން. އޭގެ ބަދަލުގަ ލާދީނިއްޔަތް، ދީނާ ދުރު ސިޔާސަތުތައް، ދީނަށް ފުރައްސާރަ ކުރުމުގެ ޢަމަލުތައް، އޭނާގެ އަޢުވާނުން ގޮތުގަ ވަނީ ދުނިޔޭގަ ވާ އެންމެ ބޮޑެތި ލާދީނީ ޖަމާޢަތްތައް. ފަހެ، މިފަދަ މީހަކު އެމީހެއްގެ ޞާޙިބެއް ކަމުގަ ހަދާފި މީހާ އެވަނީ، ޤިޔާމަތްދުވަހުގަ އޭނާޔަށް ދުޝްމަނެއް ވާނެ ގޮތުގަ ފަރާތެއް އިޚްތިޔާރުކޮށްފައޭ. ވުމުން، މި ކިހާ ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އަހުލު ސުންނަތުގެ އިމާމުންގެ ތެރޭގަ ތަފްސީރު ލިޔުއްވި އެންމެ މަޝްހޫރު އެއްބޭފުޅަކީ އަލްޙާފިޡު އިބްނު ކަޘީރު ވިދާޅުވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅާ އަދާގެން އޮންނަ ގުޅުމެއް ފިޔަވާ، އެހެން ހުރިހާ ގުޅުންތަކެއް ޤިޔާމަތްދުވަހުގަ ފުށުން ޖެހިގެން ދާނެ ޢަދާވަތްތެރި ދުޝްމަނެއްގެ ގުޅުމަކަށް. إلا ما كان لله عز وجل. ﷲ ޖައްލަ ވަޢަލާގެ ވަޖުހުފުޅަށްޓަކާ ދުނިޔެމަތީގަ އޮތް ގުޅުމެއް ފިޔަވައޭ. މި ތަފްސީރަކީ އިބްނު ޢައްބާސާއި މުޖާހިދު އަދި ޤަތާދާ އެބޭކަލުން ވިދާޅުވެފައިވާ ބަސްފުޅުވެސްމެ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވެފައިވޭ، ފަހެ ދުނިޔެވީ ގޮތުން އޮންނަ އެންމެހާ ގުޅުންތަކެއް ޤިޔާމަތްދުވަހުގަ ވާހުށީ ޢަދާވަތްތެރި ދުޝްމަނެއްގެ ގޮތުގައޭ، ތަޤްވާވެރިން މެނުވީއޭ. ވުމުން، ތިޔަބައިމީހުން ދުނިޔެމަތީގަ ތިޔަބައިމީހުންގެ ގާތަށް ދުނިޔެ ހޯދާ ދޭނަމޭ، ފައިސާޔާއި، ދުނިޔެމަތީގަ ދިރިއުޅުމާއި، އަދި ތިޔަބައިމީހުންނަށް އެކިކަހަލަ ވަސީލަތްތައް ތަނަވަސްކޮށްދޭނަމޭ، މަސައްކަތްކޮށްދޭނަމޭ ބުނެ އަންނަ މީހަކީ ދީނާ ދުރު. އަދި ކިޔޭ، ދީނުގެ މައްޗަށް ބަދުބަސް ބުނެ، ސުންނަތާއި، ސުންނަތުގެ އަހުލުވެރީންގެ މައްޗަށް ކުޑަ މިސްބަސް ރައްދުކޮށް، ﷲ ޖައްލަ ވަޢަލާގެ ޙުކުމްފުޅުތަކުގެ މައްޗަށް އިޙްތިރާމެއް ގަދަރެއް ނުބަހައްޓާ މީހެއްކަމުގަ ވާނަމަ، އޭނަ އެ ގެންނަ ދުނިޔެވީ ވާހަކަތަކަކީ ބަލާގަނެވޭނެ އެއްޗިއްސެއްގެ ގޮތުގަ ހަދާގެން ނުވާނެ. ﷲއަށްޓަކާ ދެކެންވީ މި ގުޅުން ގިޔާމަތްދުވަހުގަ ދުޝްމަނެއްގެ ގުޅުމަށް ބަދަލުވެގެން ދާނެ. އެކަމާ ހިތާމަ ކުރަން ޖެހޭ ދުވަހެއްކަމުގަ ވާނެ. މީ ވަރަށް ބޮޑަށް ދުނިޔެވީ ގުޅުންތަކުން ސަމާލުވާން ޖެހޭ ކަމެއް. ފަހެ، އާޚިރަތުގަ އެ ރަޙްމަތްތެރިކަމުން ފާއިދާ ނުކުރާ ރަޙްމަތްތެރިކަމެއް ދުނިޔެމަތީގަ ހޯދުމުގެ ބޭނުމަކީ ކޮބާ ހެއްޔޭ؟ ސަމާލުވާން ޖެހޭ.